ఈ 2026లో చాలామంది వాగ్దానాలు తీసుకొని ఉంటారు. అవన్నీ కూడా మీ జీవితాల్లో నెరవేర్చబడును గాక. ఆమేన్. అదేవిధంగా దేవునితో కూడా మనం ఒక వాగ్దానం చేయాలి. ఆ వాగ్దానం ఏంటంటే, ఆయన ఈ లోకానికి ఎందుకు రావాల్సి వచ్చింది, ఆయన మన కోసం ప్రాణం ఎందుకు పెట్టాల్సి వచ్చిందంటే, ఆయన మన పట్ల చేసే ప్రేమ, మన పట్ల చూపే ప్రేమ. కాబట్టి ఈ సంవత్సరం 2026లో అయినా, అయ్యా నీ బిడ్డగా నేను ఉంటానని వాగ్దానం చేస్తున్నా. ఆయన మీకు వాగ్దానం చేయడం గొప్ప కాదు, మీరు ఆయనకు వాగ్దానం చేసి ఆ వాగ్దానం మీద నిలబడ్డం. వాగ్దానం ఏంటంటే, అయ్యా ఇప్పుడైనా నీ బిడ్డగా నేను జీవిస్తా, నీకు అసఖ్యమైన కార్యాలు నేను చేయనయ్యా అని ఆయనతో వాగ్దానం చేసుకున్నాను. ఈ మాటలు మా అందరి పట్ల నెరవేర్చుగాక.